హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. సో అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి, అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి పుస్తకాలతో చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుందిగా. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకుందాం. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో ప్రతి ఫోటో సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో మొత్తానికి చివరి వరకు ఇదే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్ 3 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. ముందుగా ఫస్ట్ ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. సో ఫస్ట్ ఫోటో కాపీ చేసి బ్యాక్ వచ్చి చేస్తే సో ఇప్పుడు ఫస్ట్ 3 ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ ఫస్ట్ ఫోటో నుంచి ఫస్ట్ ఫోటో, సెకండ్ ఫోటో అండ్ థర్డ్ ఫోటో 3 ఫొటోస్ యాడ్ చేసుకోండి. సో 3 ఫొటోస్ యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సెకండ్ ఫోటో ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ఈ ఫోటోని పైన వచ్చి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు 3 ఫొటోస్ యాడ్ చేసుకున్నాం కదా, ఈ 3 ఫొటోస్ దీని తర్వాత ఈ ఫోటో దిగా దీన్ని పేస్ట్ టైల్ పక్కన అరవర్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ వేసుకోండి. సో ఈ ఫోటో పేస్ట్ వేసి ఒక ఫోటో గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో ఇప్పుడు కంటిన్యూ ప్రాసెస్ ఒకటి వదిలేసేయాలి, ఒక ఫోటోని యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో యాడ్ చేసుకోవాలి. సో ఇదే ప్రాసెస్తో కంప్లీట్గా లాస్ట్ వరకు యాడ్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ టైల్ చేసుకోవాలి. సో ఇదే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఎక్కువ లెంత్ వీడియో ఉండదు, 70 సెకండ్ ఉంటుంది. ఈజీగా చేసుకోవచ్చు వీడియోని. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ టైల్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ టైల్ చేసుకోవాలి. సో ఒక్కటే ప్రాసెస్. లాస్ట్ ఇక్కడ 16 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చేసి ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఒక ఫోటో దిగా దీన్ని కూడా సేమ్ ప్రాసెస్. పైన వచ్చి కాపీ చేసుకోండి, కాపీ చేసి బ్యాక్ వచ్చి బీట్ వరకు ఓపెన్ చేస్తే సో ఇప్పుడు యాడ్ చేసుకున్న ఫోటో తర్వాత వచ్చే ఫోటోని యాడ్ చేసుకోవాలి. సో ఇక్కడ ఈ ఫోటో 3 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దగ్గర దీన్ని పేస్ట్ టైల్ పక్కన ఆరో వరకు టచ్ చేసి కలర్ తీసేసి పేస్ట్ వేసుకోండి. సో ఇప్పుడు కంటిన్యూగా ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ టైల్ చేసుకోవాలి. సో ఇది లాస్ట్ వరకు ఇది కూడా సేమ్ ప్రాసెస్ ఉంటుంది. ఈజీగా చేసుకోవచ్చు, కన్ఫ్యూజన్ ఏమి ఉండదు. కంప్లీట్గా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇదే ప్రాసెస్తో. సో ఫ్రెండ్స్, వీడియో నచ్చితే మాత్రం లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో లాస్ట్ ఇక్కడ 17 సెకండ్ 16 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇద్దరితో కంప్లీట్ అయితే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.